హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు అయితే నేను ఈ వీడియోలో ఉలవగుండ కట్టు ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. సో వీడియో నేను వరకు ఫాలో అవ్వండి. సో ముందుగా మనం ఈ రెసిపీని ట్రై చేయడానికి, కంటిన్యూ చేయడానికి ముందు మనకి కావాల్సిన మెయిన్ ఇంగ్రీడియంట్ ఏంటి అంటే ఉలవగుండ. సో ఉలవగుండ మీ ఇంట్లో రెడీగా ఉంది అంటే మీరు ఈ రెసిపీని ట్రై చేయొచ్చు. ఒకవేళ లేదు అంటే మీరు అమెజాన్ లేదా ఫ్లిప్కార్ట్ లాంటి కామర్స్ సైట్స్లో మనకి ఇప్పుడైతే అవైలబుల్ ఉంటున్నాయి. సో అక్కడ కూడా మీరు అవి పర్చేస్ చేసుకొని మీ రెసిపీని ట్రై చేయొచ్చు. సో ముందుగా అయితే మనం ఒక బాండీ పెట్టుకొని దాంట్లో ఆయిల్ యాడ్ చేసుకోవాలి. సో ఆయిల్ యాడ్ చేసుకున్న తర్వాత తాలింపు గినుసులు వేసుకోవాలి. సో తాలింపు గినుసులు ఏమిటి అంటే జీలకర్ర, మినపప్పు, ఆవాలు, ఎండుమిరపకాయ. సో ఇవన్నీ వేసుకున్న తర్వాత అందులోని వెల్లుల్లి రెబ్బలు కూడా వేసుకొని ఒకసారి వేయించుకోండి. సో ఇవన్నీ వేసుకున్న తర్వాత అందులోని పచ్చిమిరపకాయ ముక్కలు వేసుకొని ఒక్కసారి దోరగా వేయించుకోండి. ఇప్పుడు అందులో చింతపండు రసం వేసుకోవాలి. సో నేనైతే 1 కప్పు చింతపండు రసం వేసుకుంటున్నా. అందులోనే టేస్ట్కి సరిపడినంత సాల్ట్ యాడ్ చేసుకొని కలుపుకోండి. ఇప్పుడు కొద్దిగా పసుపు యాడ్ చేసుకోండి. ఇది ఇలా మరుగుతున్నప్పుడు ఇంకొక బౌల్ తీసుకొని అందులో 1/3 కప్ ఆఫ్ ఉలవగుండ, అదే హార్స్ గ్రామ్ పౌడర్ వేసుకొని అందులో వాటర్ యాడ్ చేసుకొని బజ్జీ పిండి కన్సిస్టెన్సీ వచ్చేలాగా కలుపుకోండి. సో కలుపుకున్న తర్వాత మీనివెల్ మనకి రసం, చింతపండు రసం అది కూడా మరిగిపోతూ ఉంటుంది కదా. సో అందులోని ఈ ఉలవగుండ మిక్స్ అనేది యాడ్ చేసేసుకోండి. వేసుకున్న వెంటనే బాగా కలుపుకోండి. అది సిమ్లో పెట్టుకొని అలా మగ్గనివ్వాలన్నమాట. సో మగ్గిన తర్వాత మనకి కన్సిస్టెన్సీ అనేది దగ్గర పడుతుంటుంది అనమాట. సో అలా దగ్గర పడినప్పుడు మనకి చిక్కగా అనిపించింది, బాగా చిక్కగా ఉంది అనిపిస్తే కొద్దిగా వాటర్ యాడ్ చేసుకొని మళ్ళీ కలుపుకోవచ్చు. నాకైతే కొద్దిగా చిక్కగా అనిపించింది, అందుకని కొద్దిగా వాటర్ యాడ్ చేసుకొని కలుపుకున్నా. సో వాటర్ యాడ్ చేసుకున్నాం కాబట్టి కొద్దిగా సాల్ట్ కూడా యాడ్ చేసుకున్నాం. సో ఒకసారి అది మరిగితే అంతే, ఎంత టేస్టీ అండ్ హెల్దీ అయినా ఉలవగుండ కట్టు అనేది రెడీ అయిపోయింది. సో మీకు రెసిపీ నచ్చుతుందని అనుకుంటున్నాను. సో మీరు కూడా మీ ఇంట్లో ట్రై చేసి మీకు ఎలా వచ్చిందో ఈ రెసిపీ నాకు తప్పకుండా కామెంట్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీయింగ్ ద నెక్స్ట్ వీడియో.